เกิดอีหยังขึ้นกับแม่ติ๋ม เป็นหยังออกมาโพสต์เคลื่อนไหว ว่าเปรตสัมภเวสีตามติดขอส่วนบุญ ตั้งแต่ออกจากวงเก่าเข้ามาหาวงใหม่ กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคน มาพบมาพ้อกับข้อยเจบ่าวลาว เช้านี้ มีเรื่องราวข้อมูลข่าวสาร เขาเอิ้นว่าเรื่องเดือดเรื่องฮ้อน เฮาก็จะฮู้จักกันดีอยู่ในแวดวงการหมอลำนี่เนาะ ท่านผู้ชมเนาะ มันก็จะมีบุคคลที่เป็นลักษณะแบบนี้ ตามกัดตามจิกเนาะ ถ้าหากว่าบ่มักขี้หน้าผู้ใด ก็จะมักเข้าไปสอดส่องเบิ่งข้อมูลข่าวสาร เบิ่งการเคลื่อนไหวของเขา เบิ่งแล้วตนเองก็บ่พอใจ บ่พอใจแล้วก็ไปคอมเมนต์ว่าแนวเสียๆหายๆให้เขา ก็งึดคือกันเลย โลกมนุษย์ โลกมนุษย์คือเป็นจั่งซี้ ปกติคันถ้าบ่มักเจ้าก็หนีห่างจากเขา อย่าสู่ไปเสือกเบิ่งข้อมูลเบิ่งการเคลื่อนไหวของเขา แต่ว่าโลกมนุษย์ของพวกเฮาแฮ่งบ่มัก แฮ่งเข้าไปเสือก แฮ่งเข้าไปส่อง เบิ่งพื้นที่ส่วนตัวของเขา ไปเบิ่งแล้วตนเองก็บ่ถูกใจ บ่ถูกใจแล้วก็ดันไปคอมเมนต์ด่าให้เขา ด่าเทื่อหนึ่งก็บ่เป็นหยังดอก มันมีเทื่อสอง เทื่อสองยังบ่แล้ว มีเทื่อสาม แม่ติ๋มอดบ่ได้เข้าไปตอบคอมเมนต์และออกมาเขียนประกาศว่า ถ้ายังมีอีก ได้หมายศาลหรือได้ เขาเอิ้นว่าหมายเชิญแจ้งความแน่นอน ได้ซองขาวแน่นอน เฮ้ย จะหยุดแล้วบ่หยุด แม่ติ๋มถึงขั้นเปิดหน้า เดี๋ยวจะไปอ่านก่อนว่าแม่ติ๋มเคลื่อนไหวว่าจั่งใด ประกาศหาคุณวาสนา ข้อยสิขออ่านเลย คนประเภทนี้บ่ต้องไว้หน้าเนาะ ประกาศคุณวาสนา บุญเนตรบ่อันนี้ บุญเนตร ข้อยถือว่าข้อยเตือนเจ้ากะแล้วกันเนาะ หรืออยากได้ซองขาวกะบอกเด้อ เข้ามาเม้นในพื้นที่ของข้อย เจ้ากะยังกล้าเว้าแบบสะทุน หรือครอบครัวเจ้าสะทุนแบบนี้อยู่แล้ว นับจากวันนี้เป็นต้นไป ถ้ายังบ่หยุด อย่าหาว่าข้อยใจดำเด้อ ถ้าข้อยไปขี้ใส่หัวพ่อเจ้า จั่งว่าแหน่ แฮชแท็กวาสนาบุญเนตร แฮชแท็กผู้ใดเป็นญาติมาฮับเอานางกลับหลุมแหน่เด้อ เป็นหยังแม่ติ๋มจึงเดือดขนาดนี้ เดี๋ยวข้อยจะไปเปิดสู่ฟัง นี่ แม่ติ๋มแคปออกมานี่ นี่นะ อหย่างน้อมันนี่เนาะ คือว่าเลื่อมๆเลย นี่นะ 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 นางคนนี้นะ เปิดช่องมา เปิดเพจนี้มาได้ 7 ปีแล้ว คือแม่ติ๋มเฮ็ดหยังเพิ่นก็ไปเกาะ เห็นบ่ นี่ในคนนี้แหละ ท่านผู้ชม คนนี้แหละ เปิดแม่มโลด บ่ต้องย้านดอก เฮาบ่ได้เฮ็ดผิดหยัง แล้วมันมาเฮ็ดแนวนี้ เปิดหน้ามันโลด คนไทย 70 กว่าล้านคน เบิ่งเอา คันกรณีว่าเจ้าเป็น FC ของสาวน้อยเพชรบ้านแพงเนาะ แล้วเจ้าบ่มักแม่ติ๋มอยู่แล้ว แล้วแม่ติ๋มก็ได้ยกย้ายซ้ายสวยออกไปแล้ว แล้วเป็นหยังเจ้าคือตามไปเกาะไป หรือว่าเขามีบ่อนทำมาหากินแล้วอิจฉาเขาซั่นวะ คืออยากให้เขาออกจากวงนี้แล้ว บ่มีวงใดฮับเขา นั่นบ่คือเป้าหมายของเจ้า เขาก็มีฝีไม้ลายมือ เขาก็มีความสามารถหลายหม่องหลายวงที่ต้องการเขา แล้วเขาลงเพราะหมดสัญญาแล้ว บ่แม่นว่าเขาโตนลงหนีลง บ่แม่นว่าเขาเฮ็ดเป็นแบบอย่างบ่ดี เขาลงแบบทุกคนควรเอาเป็นแบบอย่าง หมดสัญญา หมดฤดูกาลแล้วก็ลง ลงแบบตะเมาะแต่แมะ มันก็บ่ได้ผิดหัวผู้ใดเด้ มา บัดนี้มาเบิ่งสาเหตุที่แม่ติ๋ม อันน่า โกรธนัก มีสามคอมเมนต์ที่ลาวไปคอมเมนต์เนาะ ตัวนี้นี่แม่ติ๋มเนาะ อันนี้เป็นคลิปหนึ่งของแม่ติ๋มก็แล้วกัน ลาวไปคอมเมนต์ว่า อีเฒ่า ไปซ้าย ซื่อไปใส อีเฒ่า อีหยังว่าไปซ้าย ซื่อไปใส อีเฒ่า แนมเห็นอันนั้นอันนี้อยู่บ่เฒ่า ลายตาดีอยู่ติ อันนี้คอมเมนต์หนึ่ง มาคอมเมนต์ที่สองบัดนี้ คนละคลิปเด้นี่ อันนี้คนละคลิปเนาะ คนอื่นก็ว่ายินดีนำเด้อ ดีใจนำเด้อ บาดคอมเมนต์นี่ บาดนางอันนี้มาว่า สะดิ้งยามเท้าอีติ๋ม ขาสะดุดตุยในยามมื้ออื่น จะดีดสะดิ้งปลาเล็กน้อย อีเฒ่าเอ้ย ก็งงนี่ ดีดสะดิ้งปลาเล็กน้อย งงกับอันนี้ได๋ มาอีกคอมเมนต์หนึ่งบัดเนี่ย อีกคอมเมนต์หนึ่ง ตอนวันเกิด แม่ติ๋มจัดวันเกิดให้คนฮักคนแพงกันเนาะ มันก็มาคอมเมนต์อีกตื่มว่า อีเฒ่าเอ้ย แกใกล้จะตุยแล้วตัวเอง เห็นบ่ล่ะ อันนี้มันล่าสุดเลยเด้นี่ ล่าสุดเลยเนี่ย จนเฮ็ดให้แม่ติ๋มบ่ไหวกับคอมเมนต์นี่ คันครั้งหนึ่งก็พอไค อันนี้มันหลายครั้งหลายคราว ท่านผู้ชมเอ้ย มันคนแบบนี้นี่บ่สมควรที่จะเอามาไว้นะ เดี๋ยวเจบ่าวลาวจะไปซอกหาหน้าเพจลาวดู เป็นจั่งใด มันมีตัวตนอยู่บ่ เอา ลองไปค้นหาท่านผู้ชม คนแบบนี้บ่ควรจะเอาไว้ และก็บ่ควรจะสนับสนุนเนาะ ต้องเปิดเผยให้มัน เปิดเผยหน้าตามันมาโลด เปิดเผยหน้าตามันมาโลด บ่ต้องย้าน ในเมื่อเฮาบ่ได้เฮ็ดหยังให้เขา เฮาบ่ได้เฮ็ดหยังผิด เฮาบ่ได้กล่าวว่าให้เขา เฮาบ่ได้ไปแตะต้องพื้นที่ส่วนตัวเขา บ่ได้เฮ็ดให้เขาเสียหาย เพราะฉะนั้นแล้ว อย่าสู่ไปไว้หน้ามันเด็ดขาด อยากให้สู้เลย อันนี้บ่แม่นแต่เฉพาะแม่ติ๋ม อยากให้ทุกคนสู้ ถ้ากรณีว่าเฮาบ่ได้เฮ็ดหยังผิด เขามาเคลื่อนไหวเฮ็ดแบบนี้ให้เฮา สู้เอามันจนลงหลุมไป ให้มันฮู้ อย่าสู่ให้โอกาสคนแบบนี้มีที่ยืนในสังคม คนแบบนี้ อันนี้ความคิดความเห็นเด้อ คนแบบนี้อย่าเอาไว้ แม่จัดการมันเลย เห็นบ่ล่ะ ใช่ ว่าซั่น คนเปล่าค่ะ ใช่ คนเปล่า ว่าซั่นเด้ เขียนอะไรไร้มารยาท จิตสำนึกแย่มาก อย่าเตือนมัน ซุมบ่ได้หนังสือนี่ จัดการมันเลย เอา แบบนี้ก็มีติแม่ ว่าซั่น อันนี้คือบางส่วนของแฟนคลับ FC เข้าไปให้กำลังอกกำลังใจแม่ติ๋มเนาะ สำหรับเจบ่าวลาวก็คิดว่าอย่าเตือน ซัดแม่มันโลดแม่ติ๋มเอ้ย คนแบบนี้น่ะ เจ้าบ่ได้ไปแตะต้องมัน มันเฮ็ดให้เจ้า เจ้าซัดมัน อย่าสู่เก็บคนแบบนี้เอาไว้ อย่าให้มันมีโอกาสอีกครั้งหนึ่งคอมเมนต์ให้เฮาก็แล้วกัน คลิปนี้เอามาฝากเอามาต้อน ไผเป็น FC ฮักแพง ไผเป็น FC ของแม่ติ๋ม เข้าไปถล่มคอมเมนต์ให้กำลังอกกำลังใจแม่ติ๋มแด่เนาะ แล้วก็ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดต่อกับบุคคลนี้ก็สามารถเข้ามาให้คอมเมนต์ในช่องเจบ่าวลาว แลกเปลี่ยนบทเรียนกันก็ได้ คลิปนี้ขอฝากไว้ส่ำนี้ สบายดี